మార్కాపురం జిల్లా కనిగిరిలో నరసింహస్వామి సన్నిధిలో స్వామివారి కళ్యాణ మహోత్సవం వైభవంగా సాగుతుంది. కార్యక్రమంలో భాగంగా ధన్వంతరి హోమం ఘనంగా నిర్వహించగా మహాపూర్ణాహుతితో హోమం విజయవంతంగా ముగిసింది. అనంతరం స్వామివారి కళ్యాణ కార్యక్రమానికి ఏర్పాట్లు చేశారు. ఆలయ ప్రాంగణంలో భక్తుల రద్దీ నెలకొని భక్తి శ్రద్ధలతో పూజలు కొనసాగుతున్నాయి. ఈ ఉత్సవాల్లో పాల్గొనేందుకు పరిసర ప్రాంతాల నుంచి భక్తులు పెద్ద సంఖ్యలో తరలివస్తున్నారు. మరలా మగవారు అక్షతలు తీసుకోండి, ఆడవారు వారి చేతిలో అక్షతల్లో నీళ్లు పట్టించండి. అక్షతల్ని గడ్డ మీద వేసేసారు మగవాళ్ళు, పరిపూర్ణం చేయాలి అందరూ కూడా. యజ్ఞేశ్వర పూజితం గోత్రోద్భవస్య నామ యస్య అహంభో అభివాదయే ఏతత్ సర్వం యజ్ఞేశ్వరార్పణమస్తు. తస్య దంపత్యో సంపూర్ణ యజ్ఞేశ్వర దేవతా విద్యానుగ్రహ ప్రసాద సిద్ధి అస్తు. అందరూ నమస్కారం చేసి ఓం